4인 가족 8월 마지막 주 식단이에요. 월요일에는 야채를 잘게 다져서 카레와 아이들이 좋아하는 떡갈비를 함께 주었고요. 화요일에는 신랑이 좋아하는 햄을 많이 넣고 김치볶음밥을 해주었어요. 아이들은 만들어 두었던 등심 돈가스를 해주었습니다. 등심 돈가스 레시피도 조만간 올리겠습니다. 수요일에는 우리 큰애가 좋아하는 팥죽을 해주었고요. 신랑과 둘째가 좋아하는 김치찌개를 끓였어요. 햄 듬뿍, 고기 듬뿍 넣고 끓였고요. 냉동실에 있던 탕수육 튀겨줬습니다. 목요일에는 된장찌개와 치킨 너겟을 먹어주었고요. 금요일에는 남은 찌개와 반찬들로 보냈습니다. 이번 주도 맛있는 한 주 되세요.